ఓకే రోల్. ఉందా షాంపెన్ వేయడం అమ్మని చూసావా కత్తిలో అమ్మ తోటపైకి ఇంకొంచెం వేసుకుంటే అన్ని బాడీస్ కనపడే సెట్ చేయొచ్చుగా. ఏమి లోపల చేపెట్టి చింతలు తీస్తాను అసలు అన్నా గన్నెందుకు తీసావు ఇప్పుడు క్షమించాను. ప్రాంక్ చేస్తున్నాం కదా దేవుడు అన్న నన్ను వద్దను నన్ను వద్దను అన్న వద్దను అన్న కాల్ చేద్దన్నా అన్న నీకు చెల్లెవన్నా అవుతుందా అన్న నన్ను వద్దను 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 సరే వెళ్ళిపోతా. ఓకే.